when I won in the Miss Tiffany Universe, I just 18 years old, and then we go to Miss International, which is just like a contest around the world, and then I won again. So I have 2 crowns. Just like the Miss Tiffany show, the Akaza Cabaret show features the glitzy and glamorous side of trans females, and it's been operating in Pattaya, Thailand for 3 decades. Here, you're not only treated to amazing musical performances, but you can also meet the stars. My name is Purim Pratsayakam, or my nickname is Lukpat. They call me Lukpat. It cost me 120,000 baht for the surgery for sex change and 60,000 for breast surgery. Sex change, doctor I have to put the silicone mold in my new gender. Yeah. So very hard and painful, and before I feel very uncomfortable. I feel like I'm a girl, but but I have that thing, so it's not me, you know? So that's why I wanna cut it all the time. Many transsexuals undergo an operation on their voice box to make their tone higher and more feminine. แล้วก็ตอนทําอยู่ก็ปกติดีนะทํายาชาไม่ได้สลบเรียบร้อยเสร็จหลังจากนั้น 1 อาทิตย์หมอเช็คก็เค้าให้เราพูดให้พูดก็ลองพูดแล้วก็นึกว่าพูดได้แล้วพอออกไปจากห้องก็ยังพูดอยู่แต่ไม่รู้อ่ะคือหมอก็บอกว่า 2 อาทิตย์ถึงจะให้พูดได้ มันมีปัญหาแผลที่ทําไว้มันไม่ติดสนิทมันเป็นช่องโหว่ทําให้ลมออกได้เสียงเลยแหบ Some of people here, they pre-operation, and some of them, no, they mix together, yeah. The infamous sex trade in Bangkok is not only made up of women. Everybody must have dick, because the start of this bar, we sell lady boy. Yeah, we don't sell the lady, and everybody must have dick. When somebody operation, I mean cut, we cannot work this anymore, because the most customer in this bar, they like to make sex with her. The body lady with dick. My name is Y, and my experience at work at Nana. I worked there maybe 2 years ago already. It's normally when I go, customer pay for a short time. For a short time for me, maybe I got 2,000 is the standard. And some customer, when they got bad situation, bad experience, he look at us, Ollie, we are the like a toy sex, like a plastic door for him. He can do anything with us, but he don't mind about ourselves and our mind. Yeah, and he do something like a sadist sex or something. Never hate it. Some customer don't understand about our work. Our work, we have to save ourselves. One day, some customer met me in the bar, and he liked me so much.
and he took me to his room, and he offered me, please, can I come to in my mouth? And I said, sorry, I cannot. And he angry me, and he said, if you not allow me to come in my mouth, he will not pay me no more. Okay, never mind. If you don't want to pay me, okay, I don't want your money. I want my life. Yolanda has become a very active leader who legislates for the rights of transsexuals, and she created the term trans female. มันจะมีปัญหาได้ยังไงเพราะว่ากฎหมายไทยก็บอกอยู่แล้วว่าผู้ใดกระทำชำเราผู้อื่นก็ผิดกฎหมายในข้อหาข่มขืนมาตรา276ถูกไหมคะแต่ว่าประเด็นมันอยู่ตรงนี้ค่ะว่าถ้าหากว่ามีผู้ชายหรือใครสักคนหนึ่งเนี่ยมากระทำชำเรานะคะคนที่เป็นผู้หญิงข้ามเพศนะคะเมื่อฟ้องร้องกับทางศาลแล้ว 100% เลยค่ะผู้หญิงข้ามเพศแพ้คดีแน่นอนเพราะอะไรรู้ไหมคะเมื่อนายคนนี้ถึงแม้ว่าตัวเขาเป็นผู้หญิงนะคะตัวเขาเป็นผู้หญิงแต่ไอเดียของเขาเป็นนายแต่เวลามีข้อมูลทางศาลที่จะพิจารณาทำไมนายคนนี้ถึงมีช่องคลอดเทียมแล้วเวลาตำรวจที่จะตรวจสอบการร่องรอยการถูกข่มขืนต่างๆคือมันขัดกันด้วยประการทั้งปวงอะค่ะไปตรวจสอบแล้วตัวเขาเป็นผู้หญิงหมดมีอวัยวะมีเพศหญิงมีช่องคลอดมีช่องคลอดเทียมมีอะไรต่างๆที่ผู้หญิงเขามีอะค่ะแต่ชื่อของเขากลับเป็นนายแล้วถ้าเราเป็นศาลนะคะเรารับฟังแล้วมันรู้สึกขัดกันไหมคะแล้วอย่างนี้มันจะชนะคดีได้ยังไงนะคะอันนี้เป็นสิ่งที่กำลังเป็นคำถามอยู่อะค่ะว่าเขาจะเอาน้องไปไว้คุกไหนอะคะเอาไปอยู่คุกหญิงแต่ไอดีของเราก็เป็นผู้ชายเอาไปอยู่คุกชายแล้วเขาจะคุ้มครองอวัยวะเพศหญิงให้เรายังไงเรามีโอกาสถูกข่มขืนสูงมากถูกไหมคะAnd right now here I stay with my brother and my dad and his wife and my niece. I don't like this house because this house is very old. But I have to stay here because I have my dad for take care. He very, very old. I have to work and keep the money for take care of him. And right now he have a big problem in his liver. I have to take care of him and bring him to hospital when the doctor appointment.My parents, they don't know about I work in this bar and I'm so scared they don't know. I have to lie them because this occupation not proud to every socials and I lie to them. I work at a restaurant somewhere in the circuit area and this is my top secret and I don't want to work here. I work here because very necessary for me to work here. The first, I have my family for take care.The prevalence of pre-op shemales, cross-dressers, and full-on trans females in Thailand is so high that often these potential customers don't even know what they're getting themselves into. When I was born, actually my hometown is in Phuket, right? It's in Phuket,
everyone know we have unresolved occupation in the Phuket. Like everyone can working at night, so they have many lady boys around there. And when I was young, I saw them, and I think so. I don't want to be like them. My parents, they very concerned about my future, and I tell them I'm different. And now I can prove to them I'm different. The most ladyboy in my bar, they took the ice. Yeah, drugs is not ice. And sometimes Java, amphetamine. When they took this drug, they feel very, very good and feel like a fantasy. And they can imagine anything and smile. And sometimes when they feel imagine many things, they like a crazy. Yeah, sometimes they cut their hair. They don't know themselves when they do something like this. They look in the mirror and they look at it. I'm not beautiful. They like imagine I'm not beautiful or something. They bring the scissor and cut. Every lady boys say me we have to take a week. Somebody cut the hair from long hair to short hair like a man, and cannot make up when we diploma. อีกหนึ่งปัญหานะคะที่เจอก็คือเรื่องของการเดินทางไปต่างประเทศกว่า 60-70 ประเทศทั่วโลกเนี่ยนะคะเขาก็รับรองสิทธิ์นะคะของผู้หญิงข้ามเพศที่ผ่าตัดแปลงเพศแล้วเนี่ยนะคะให้ได้รับสิทธิ์เป็นผู้หญิงอย่างที่เขาผ่าตัดแปลงเพศมานะคะแต่เมืองไทยเนี่ยยังเพราะฉะนั้นแล้วปัญหาเวลาที่เขาเดินทางไปต่างประเทศมันก็ต้องเกิดปัญหาแน่นอนถ้าเกิดว่าตม.เห็นนะคะตำรวจตรวจคนเข้าเมืองเห็น immigration เห็นเขาก็ต้องคิดว่าอ้าวแล้วผู้หญิงคนนี้ทำไมมีพาสปอร์ตเป็นมิสเตอร์ทำไมระบุว่าเมลถูกไหมคะแล้วจะตรวจสอบต่อให้เราจะบอกว่าเราเป็นทรานเซ็กชวลฟีเมลให้เราแก้ผ้าอวัยวะเพศหญิงมันก็ไม่สามารถการันตีอะไรได้ค่ะว่าเราเป็นมิสเตอร์มาก่อนถูกไหมคะเพราะฉะนั้นแล้วเรื่องนี้ก็เป็นเรื่องที่สับสนพอสมควรนะคะไม่เพียงเท่านั้นความอับอายเกิดขึ้นเมื่อเราถึงแม้ว่าเราจะสามารถผ่านเข้าประเทศเข้าไปได้ in Thailand is illegalFor transgender to get married to change the ID. One day, I just want to get married, something like that, as normal girl. I want to marry, but I'm scared to unsuccessful in the future. I hope in the future, the scientists.We have a new miracle in my life, and I want a baby. I think not have a man, not have a man in this world want to get married with a ladyboy, because ladyboy cannot make a baby for him. And maybe they told us about I love you, I love ladyboy or something, but I don't know in deep his heart.Maybe he just want to try, and for myself, I'm discussed already about all my life not marrying with a man. I don't want to make myself sad or mistake about love. Now my niece is 5 years old. She name is April. And in my duty, I have to take care of her every evening.
she finished her school for 4:30 p.m. I have to take care of her. I took her from her school every day. From Monday to the Friday, I have to bring her back to home and take care of her until her mom come back. And then when her mom arrive, I can leave my home for work. Maybe she knows I am Lady Boss. I'm sure because someday I go to take her from her school, and her friend talk with her Thai word about your auntie. She's Lady Boy or something like this. And I'm not ask anything because I don't want to my niece know about I am Lady Boy. Yeah. But I know right now, I'm sure, she can separate about man, girl, and ladyboy. Please treat us like someone who stay in the same world with you. I want to tell everybody that please open for me and for other transgender, because I didn't want to be like this, and nobody wants to be like this, because I didn't choose to be like this. So please understand me. I want to say to everyone, not only Thailand, everyone, we are just persons. We have heart, we have mind.안녕하세요. 조윤진 교수입니다. 저번 시간에는 2010년도에 제가 찍었던 단편 다큐멘터리 Alive in Havana를 보셨죠. 이번에는 그 다음 해인 2011년도에 태국에서 단편 다큐멘터리를 촬영을 했었고요. 그리고 이제 영화제에서 상영했던 트랜스 시암이라는 작품에 대해서 얘기를 해보려고 합니다. 자, 트랜스 시암. 이 제목이 왜 트랜스 시암이냐면,
예전에 태국을 시암이라고 불렀다고 하더라고요. 그래서 트랜스젠더를 줄여서 트랜스 그리고 시암을 합쳐서 트랜스 시암이라고 제목을 붙였고요. 그리고 트랜스 시암 그 S가 이제 트랜스와 시암이 이제 S가 겹치잖아요. 그 S를 중심으로 또 보면 트랜스 그리고 IM이 되잖아요. 그래서 그런 어떤 느낌도 있어서 이 제목이 좋을 것 같아서 트랜스 시암으로 제목을 지었습니다. 제가 태국에서 이제 트랜스젠더에 대해서 촬영을 하게 된 계기는 제가 태국 여행을 또 여러 번 가면서 트랜스젠더들이 되게 많더라고요. 트랜스젠더들도 많고 레이디보이들도 되게 많고 그래서 일단 항상 관심을 갖고 있었어요. 네. 왜 이렇게 태국에는 트랜스젠더들이 많은 건지 어떤 그런 의문점에서 출발을 했었죠. 그리고 제가 미국에서 이제 대학원을 다녔었는데 미국에서 대학원을 다니면서 그 태국 친구들이 좀 있었어요. 그래서 제가 이런 다큐를 찍고 싶다고 이제 얘기를 했었었고 제가 이제 촬영을 한 거는 대학원에 이제 졸업을 하고 이제 촬영을 하게 됐는데 당시에 이제 태국 친구들 중에 그 방송국에서 이제 MC도 하고 했던 친구가 있었는데 그 친구를 통해서 이 다큐멘터리에 지금 나오는 그 되게 유명한 트랜스젠더 농포이죠 이름이 농포이라는 그 친구를 소개를 받았죠. 그래서 태국에 가게 됐고요. 그리고 이 Alive in Havana처럼 이 다큐멘터리도 뭐 아주 100% 계획적으로 어떤 기획을 하고 간 건 아니었어요. 우선 한번 인터뷰를 좀 해보고 싶었고 제가 알지 못하는 부분들도 좀 알고 싶었고 태국에서 트랜스젠더들이 되게 많잖아요. 근데 알고 보니까 또 그들만의 어떤 그러니까 사회적으로 이렇게 많이 노출이 되어서 되게 자유롭다고 생각을 했지만 또 그렇지 않은 부분도 있었고 그래서 이제 농포이를 소개를 받고 태국에 이제 가게 됐죠. 그 농포이라는 친구는 상당히 유명한 친구예요. 세계적으로 되게 유명하고 보면 아셨겠지만 엄청난 미모의 또 소유자죠. 농포이 인터뷰를 시작으로 이 다큐멘터리를 시작을 하게 됐죠. 여기 이제 처음에 이제 도착을 해서 이 시상식을 한다고 해서 타이밍이 또 잘 맞았죠. 그래서 시상식에 가서 농포이를 촬영을 하게 되었고요. 그리고 요 알카자 쇼라는 데서 나오는 이 친구는 이 친구도 제가 대학원을 다녔을 때 또 다른 친구한테 또 소개를 받아서 인터뷰를 하게 되었죠. 네. 그래서 여러분들도 이제 다큐멘터리를 기획할 때 중요한 것이 여러분들의 주변에 누가 있는지 여러분들의 지인을 잘 파악하는 게 좋아요. 그래서 지인을 통해서 소개를 받거나 지인을 통해서 어떤 스토리의 어떤 아이디어도 얻을 수 있고 그래서 여러분들의 어떤 지인들이 어디서 무엇을 하고 있는지 그런 부분들이 되게 중요하게 느껴져요. 네. 그래서 친구도 많은 게 좋겠죠. 네. 저는 친구가 아주 많진 않아요. 이제 미국이랑 캐나다에서 이제 많이 있었는데 이제 워낙 또 떨어져 있다 보니까 뭐 연락은 하지만 어찌됐든 여러분들의 지인들을 잘 파악을 하면 좋습니다. 일단 외국에서 촬영이잖아요. 태국에서 촬영을 했고 저는 그렇게 느껴져요. 뭐 한국에서도 다큐멘터리를 찍어보고 뭐 쿠바, 뭐 태국 그리고 멕시코 이제 밑에 있는 니카라과부터 뭐 북한도 마찬가지지만 뭐 세계
여러 나라에서 제가 다큐를 찍어봤지만 제가 느낀 거는 뭐 동남아나 미국이나 인터뷰하는 부분이 좀 수월해요. 한국보다는 아무래도 동남아 사람들이 조금 더 뭐 이게 고정관념일 수도 있지만 제가 이제 촬영을 한 어떤 경험으로서 얘기를 하면 좀 더 그 오픈돼 있다고 해야 되나요? 좀 더 거리낌 없이 얘기도 많이 해주고 그런 부분이 있어서 어떻게 보면 장점인 것 같아요. 외국에서의 어떤 촬영 자체는. 근데 또 언어적인 어떤 또 그 힘 언어적으로 또 쉽진 않죠. 예. 그래서 이제 그런 부분들을 제가 조금 설명을 드리겠습니다. 여기에 나오는 또 이 친구는 아까 그 알카자 쇼에서 이제 공연하는 그분의 친구예요. 그래서 이분이 제가 인터뷰를 하러 간 날에 있길래 그냥 인터뷰를 바로 요청을 했죠. 그래서 여러분들도 다큐를 촬영할 때 어떤 즉흥적으로 해야 되는 부분들도 충분히 생깁니다. 네. 그래서 인터뷰도 뭐 실은 많으면 많을수록 좋죠 또. 네. 대신에 이제 어떤 인물을 따라간 어떤 다큐멘터리면 뭐 한 명 혹은 두 명 혹은 세 명 뭐 약간 중점적으로 주인공으로 내세울 수 있는 어떤 인물들이 있어야 보는 관객들이 좀 집중해서 이 다큐멘터리를 볼 수 있겠죠. 외국에서 이제 촬영을 하다 보면 뭐 한국에서 촬영을 하더라도 외국 영화제 같은데 이제 상영을 한다거나 하면은 자막이 필요하겠죠. 예, 그래서 자막을 달 때 이렇게 하얀 옷은 조금 좋진 않죠. 근데 뭐 다큐멘터리이기 때문에 뭐 옷을 뭐 갈아입으라고 할 수도 없고 그렇죠. 그래서 그런 부분들이 있습니다. 왜냐면 자막은 이제 하얀색으로 글자가 깔리기 때문에 일단 그런 거는 이제 약간 되게 작은 부분이고 이 친구도 얘기를 해보니까 뭐 아까 목소리 수술을 해서 약간 부작용으로 목소리가 조금 이상해진 어떤 그런 케이스였고 그리고 요 친구가 이제 실은 제 다큐에서 되게 중요한 인물로서 이제 제가 인터뷰를 하게 되었는데 이 친구는 일단 이런 그 여기 윤락 업종에서 일하고 있는 친구죠. 예, 그래서 제가 그 농포이라는 어떤 되게 화려한 어떤 인물 외에 또 이런 윤락 업소에서 일하는 레이디보이라고 하죠. 예, 그 외형적으로는 남자지만 성전화 수술을 하지 않은 그러나 마음속에는 본인이 여성으로 살고 있는 그런 인물을 제가 제 다큐에 담고 싶었죠. 그래서 그런 사람은 또 제 대학원 친구들도 뭐 아는 사람이 없었기 때문에 제가 직접 구했습니다. 그래서 어떻게 구했냐면 여기 그 보면 이 친구가 일하는 어떤 업소가 있잖아요. 여기서 이제 남자들이 와서 이런 좀 독특한 취향을 갖고 있는 남성들이 모이는 장소인데 저도 여기에 들어가서 고객인 척 하면서 이제 앉아 있었죠. 그래서 저는 이 레이디보이들도 보면 되게 얼굴이 정말 여자같이 생긴 사람들이 있고 한편으로는 또 조금 아직 그 남자의 모습이 아직 많이 있는 분들도 있고 그래서 저는 일단 너무 여성스럽게 생긴 사람보다는 조금 더 그래도 남자의 모습을 아직 지니고 있는 어떤 사람을 조금 원하긴 했어요 솔직히. 근데 그것보다도 어떻게 보면 좀 최대한 본인의 어떤 감정에 대해서 솔직하게 얘기해 줄 수 있는 사람 그런 사람을 제가 찾고 있었죠. 예, 그래서 일단 여기에 들어가서 여기는 모자이크 처리를 100% 해야 되죠. 이 주위에 있는 사람들은 모자이크 처리를 100% 해야 되고 저도 했고 여기 실은 번호표가 다 달려 있어요. 여기도 당연히 모자이크 처리를 해야죠. 네, 그리고 이 친구는 뭐 제가 촬영 협조를 받은 친구기 때문에
모자이크 처리를 굳이 하지 않아도 됐었죠. 네, 그래서 일단 여기 들어가서 이 안에서 촬영하는 건 절대 불가하죠. 대신에 저는 그때 당시에 이제 Alive in Havana라는 다큐멘터리에 대해서 얘기했다시피 그 대학원에서 20만 원짜리 작은 카메라를 줬었다고 했었잖아요. 그 카메라로 찍었고요. 그게 되게 핸드폰처럼 생겼거든요. 그래서 이렇게 통화하는 척하면서 살짝 찍었죠. 예. 왜냐면 이 친구가 지금 율락업소에서 일하는 친구인데 율락업소에서 일하는 어떤 장면들이 나오지 않는다면 어떤 이 인물의 어떤 그 직업적인 부분이 되게 큰 거잖아요. 근데 그런 부분이 시각적으로 나오지 않는다면 좀 진실적인 부분에서도 그렇고 좀 많이 부족할 것 같아서 이 장면만큼은 담고 싶었어요. 연락업을 하는 어떤 그 모습을. 그래서 되게 중요하게 저는 생각을 했었고요. 그래서 일단 제가 여기 이제 가서 몇 명을 이제 제 옆에 앉혔죠. 앉혀서 얘기를 하고 일단 저한테 중요했던 거는 그래도 또 영어를 좀 할 수 있는 사람을 좀 필요로 했어요. 통역도 실은 뭐 구해서 하면 됐지만 저는 어찌됐든 좀 영어를 할 수 있는 사람을 조금 선호를 했고 이 친구가 그래도 영어를 뭐 아주 잘하진 않지만 그래도 어느 정도 의사소통은 됐었고 근데 더 큰 거는 이 친구가 저랑 이제 이 장소에서 얘기를 했을 때 되게 솔직하다고 해야 되나요? 되게 솔직하게 보였고요. 그리고 좀 네, 착해 보였어요. 네, 그리고 제가 솔직하게 얘기를 했죠. 이날 바로 나는 이 친구 괜찮을 것 같다 싶어서 제가 다큐멘터리를 촬영을 하고 있다라고 솔직하게 얘기를 했고 그리고 가족관계나 이런 기본적인 어떤 이분의 Y죠. 닉네임으로 Y에 대해서 좀 알 수 있는 부분들을 많이 물어보고 했었죠. 그랬고 그리고 뭐 아버지와 단둘이 살고 아버지가 좀 아프고 또 조카와 함께 있고 그 조카는 본인이 레이디보이라는 사실을 모르고 있고 뭐 이런 어떤 갈등 요소들이 많이 있더라고요. 그래서 되게 좋은 인물로서 다큐에 출연해줬으면 좋겠다라고 얘기를 했었죠. 그래서 이제 그렇게 해줬고 아직도 고맙게 생각하고 있습니다. 그리고 제 다큐의 어떤 그 메시지에도 좀 맞을 것 같았어요. 어떤 지금 살아온 배경이나 어떤 지금 그 당시에 살고 있던 어떤 환경 자체가 아무래도 좀 이분을 좀 더 인간적으로 바라볼 수 있지 않을까. 실질적으로 인간적이고요. 예, 그리고 어찌됐든 이 다큐에서 담고 싶었던 메시지가 이런 트랜스젠더나 레이디보이에 대한 어떤 선입견, 어떻게 보면 비판하고 인격을 존중해줬으면 하는 어떤 메시지잖아요. 그래서 그런 부분에 있어서 좋은 모습을 담을 수 있을 것 같았습니다. 네, 그래서 이 친구의 어떤 살고 있던 집에도 가고 아버지도 만나고 뭐 조카도 만나고 그랬었죠. 네, 되게 중요한 부분이었었죠. 단순하게 인터뷰를 하는 거 외에도 더 중요한 것들이죠. 그런 부분들도. 네, 인물 다큐라면 그분의 어떤 일상적인 부분을 들어가서 카메라에 담을 수 있는 어떤 부분이 상당히 많이 중요하죠. 근데 농포이 같은 경우는 뭐 워낙 또 유명인이고 또 워낙 바빠서 뭐 어떤 일상적인 거를 많이 담지 못한 부분이 많이 아쉽지만 실은 이 다큐에서의 제 주인공은 이 Y, 즉 율락업소에서 일하는 이 친구라고 생각을 했고요. 네, 그래서 이 친구가 좀 중점적으로 나오고 또 중요하다고 생각을 합니다. 그리고 여기 이제 전문가 이분도 제 대학원 친구의 소개로 또 하게 됐고요.
일단 이분은 그 영어를 그렇게 못하는 것 같진 않았는데 인터뷰를 이제 태국어로 하려고 계속 하시더라고요. 그래서 저는 영어로 했으면 했다가 또 어떻게 보면 영어보다는 태국어가 당연히 편할 거고 그러면 자기가 표현할 수 있는 부분이 태국어로 훨씬 더 그 깊게 다양하게 얘기할 수 있는 부분이라면 굳이 영어로 할 필요는 없겠다라는 생각이 들었고요. 그래서 대신에 이제 통역해 줄 수 있는 분이 일단 있었죠. 근데 이제 인터뷰를 이렇게 진행할 때 통역의 문제점이라고 하면은 이분이 뭐 예를 들어서 3분, 4분 동안 얘기를 하면 내 질문에 대해서 그 3분, 4분 동안 분량의 인터뷰를 다 통역을 할 수는 없잖아요. 그러니까 어떤 중점적인 부분만 한단 말이죠. 근데 저 같은 경우는 그 중점적인 부분 외에 그 통역하시는 분이 좀 덜 중요하다고 생각하는 것이 저한테는 중요하게 생각될 수도 있는 거잖아요. 그러니까 그런 부분에서 되게 쉽진 않아요. 외국에서 통역을 끼고 인터뷰를 한다는 것 자체가 왜냐하면 이게 팔로우업 퀘스천이라고 인터뷰에서 진짜 중요한 건데 내가 준비한 어떤 질문 외에 이 인터뷰이가 대답을 하는 내 질문에 어떤 대답을 할 거 아닙니까? 그거에 대해서 또 제가 질문을 하는 거죠. 그거에 계속 꼬리를 문다고 해야 되나요? 그러니까 그걸 이제 팔로우 퀘스천이라고 하는데 상당히 중요하거든요. 인터뷰에서는. 근데 이제 그런 부분이 쉽진 않죠. 예, 일단 뭐 100% 어떤 인터뷰에서 어떤 말을 했는지도 100% 모르고 그런 상황에서 제가 좀 더 어떤 제가 더 호기심이 가는 어떤 대답에 질문을 하는 게 쉽진 않았죠. 네, 그래서 그런 부분도 있습니다. 네, 외국에서 촬영하는 것이 아까 장점도 얘기했지만 이런 부분은 또 단점일 수가 있어요. 그래서 일단 인터뷰는 끝나고 그 통역하는 분한테 웬만하면 그 전체적으로 다 통역을 할 수 있게끔 해줘야 돼요. 그 이유는 인터뷰를 마치고 나서도 뭐 인터뷰 이미 다 끝난 상황에서 인터뷰를 더 할 수는 없어도 이분이 얘기했던 부분에 대한 어떤 그림들, 그러니까 영상으로 담을 수 있는 부분들을 찾아서 출국하기 전에 찍고 오는 게 좋잖아요. 그래서 그걸 그렇게 B롤이라 그래요. B롤. B하고 롤, R-O-L-L, B롤 촬영이라 그래요. 그래서 이것이 인터뷰의 이미지들이죠. 네, 그래서 인터뷰와 맞출 때는 그 인터뷰와 맞는 혹은 어울리는 그 영상들인 거죠. 그래서 뭐 어떤 윤락업소에서 일하는 여성들의 얘기를 할 때는 그 분들이 저 멀리 이렇게 있고 그리고 이제 어두운 캄캄한 밤 거리에 여성들이 서 있는 모습이라든지 뭐 아무튼 그런 것들 윤락업소에서 일하는 여성들에 대한 인터뷰 내용이 나올 때 쓸 수 있는 이미지 컷인 거죠. 이때도 뭐 2011년도라서 지금 거의 뭐 10년 전이잖아요. 지금 생각을 해보면 지금 카메라나 어떤 이런 촬영 장비들이 얼마나 많이 발전했는지 지금 이 영상을 보면 또 느낍니다. 네. 이때도 뭐 HD는 있었죠. 있었는데 지금처럼 이렇게 심플하게 촬영하고 편집할 수 있는 부분에서는 뭐 편집보다는 촬영 장비나 이런 부분에 있어서는 조금 더 뒤떨어졌었죠. 그래서 이 친구의 이제 집도 가고 실은 이게 아까 말씀드렸던 외국에서의 촬영 인터뷰 어떤 섭외나 이런 게 좀 더 편하다고 말씀드린 게 실은 지금 윤락업소에서 일하는 일이 레이디 보이잖아요. 얼굴도 다 나오잖아요. 이거 당연히 동의받고 했지만 한국에서 이거 좀 쉽지 않지 않을까요? 네, 아주 쉽지는 않을 거예요. 네. 근데 동남아나 이제 뭐 북미 쪽이나 다른 외국에서는 좀 더 오픈되어 있는 부분을 느껴요. 네. 이게 제가 또 카메라를 또 한 대로 촬영을 했죠. 그래서 뭐 인터뷰 촬영은 제가 나중에 또 자세히 얘기를 하겠지만
여기도 보면 이제 약간 앵글이 조금씩 바뀌잖아요. 그러니까 이게 한 대로 촬영을 하지만, 그래서 저는 이렇게 해요. 처음에 인터뷰를 할 때 좀 약간 약간 와이드로 찍죠. 와이드로 좀 더 일반적인 어떤 질문을 시작으로 좀 멀리 찍다가 이제 조금 점점 약간 감정적인 어떤 그 내용들이 내용에 대해서 이제 다룬다거나 할 때 이제 점점 그 샷을 좀 더 타이트하게 가져가죠. 이제 그때가 이제 대답 끝내고 제가 이제 다음 질문이 아 이거는 제 머릿속에 약간 감정적인 부분을 좀 얘기할 수 있는 부분이겠다 싶으면 제가 그 질문을 천천히 하는 동안에 이제 앵글을 바꾸죠. 네, 바꾸고 왜냐면 이제 뭐 카메라를 최대한 의식 안 하는 게 좋으니까 저 카메라 뭐 좀 앵글 좀 바꿀게요 이런 말은 저 최대한 안 해요. 그래서 그냥 슬쩍 뭐 슬쩍이라기보다는 이렇게 좀 바꾸죠 앵글을. 그래서 뭐 이것도 나중에 제가 디테일하게 말씀을 드릴게요. 뭐 아예 카메라 위치를 바꿀 수도 있지만 그냥 줌으로 할 수도 있을 거고. 그래서 그 영상이 좀 튀지 않게 편집을 할 수 있도록 인터뷰를 어떻게 촬영을 해야 되는지는 자세한 내용은 나중에 말씀드리겠습니다. 네. 여기서도 이제 제가 나레이션으로 이제 시작을 하고 점점 제 나레이션이 없어지죠. 저는 원래 제 스타일은 약간 그 제 나레이션을 넣는 거를 아주 좋아하진 않아요. 네, 그래서 이번 지금 후반작을 하고 있는 작품은 나레이션이 아예 없습니다. 예, 그리고 뭐 제가 북한에서 찍어온 다큐멘터리도 그렇고 탈북자에 대한 다큐멘터리도 그렇고 나레이션이 없죠. 그래서 제 첫 이 단편 작품들은 이제 나레이션을 넣었었는데 점점 제가 제 스타일을 찾아가고 제가 더 선호하는 어떤 방법으로 촬영을 하게 되더라고요. 네, 그래서 실은 제가 좋아하는 다큐는 인터뷰가 아예 없는 다큐를 더 좋아해요 또. 예. 근데 이제 그게 저번에도 말씀드렸지만 어떤 주제에 따라서 다 달라지는 거기 때문에 어떤 이 사람의 그 어떤 뭐 과거나 뭐 이런 부분을 좀 언급할 때는 인터뷰 없이는 또 쉽지 않은 부분이 있을 수도 있고. 그래서 어떤 식의 주제로 이 다큐를 찍냐에 따라서 내가 인터뷰 없이 할 수도 있고 아니면 인터뷰 없이는 좀 많이 힘든 경우도 있죠. 근데 이 다큐는 이제 인터뷰 없이는 좀 쉽지 않은 어떤 부분들이 있었고 제가 지금 하고 있는 후반 작업 하고 있는 다큐는 인터뷰도 아예 없고 그냥 나레이션도 당연히 없고 그냥 일상적인 모습을 좀 관찰자 입장에서 아예 촬영된 그런 다큐를 지금 후반 작업하고 있습니다. 네. 그 예능 같은 거 생각하시면 돼요. 저희 오락 예능 프로그램을 보면 막 그 뭐 미우새도 그렇고 그냥 막 그 카메라를 여기저기다 설치해 놓고 일상적인 거를 다 보여주잖아요. 그래서 이제 저도 실은 그런 방식의 다큐를 좋아하고 사람들도 그런 거를 더 좋아하죠. 왜냐면 되게 좀 진실적이잖아요. 그러니까 뭐 약간 꾸밈 없어 보이고 그리고 좀 보기 편한 부분도 있고. 네. 그래서 저도 이제 나레이션이 없이 이 인터뷰 내용만으로 어떤 스토리를 꾸려 나가고 스토리를 또 진행시키는 어떤 그런 방법을 선호합니다. 네. 그래서 여기서 공항에서 살짝 찍은 것도 실은 이분이 공항에 대해서 얘기를 했다라는 것을 알았기 때문에 어떤 이미지 컷으로 제가 공항에서 슬쩍 찍은 거죠. 나오면서. 네. 그래요. 이런 이미지 컷이 없고 아마 생각을 해보세요. 인터뷰만 계속 연결되면 얼마나 지루하겠어요. 그래서 최대한 이런 비롤 아까 얘기했던 그런 샷들이 많으면 좋고 그리고 또 실은 카메라 이거 한 대로 찍었지만 실은 두 대로 찍으면 더 이게 컷이 좀 더 빨라지겠죠. 네, 그래서 또 다른 앵글이 하나 있으니까 튀는 것도 방지할 수 있고 뭐 이런 것도 제가 나중에 계속 더 설명을 드리겠습니다. 자세히 카메라도 실은 이제 두 대로 찍으면 뭐 더 좋긴 하죠. 편집할 때나 그럴 때 좀 더 컷을 빨리 움직이게 할 수 있고 컷을 좀
다양하게 가면 이 템포가 빨라지잖아요. 그러니까 템포를 빠르게 하면서 사람들을 좀 덜 지루하게 할 수 있는 방법들이 있죠. 예, 그것이 방금 얘기했다시피 카메라 한 대 더 있거나 아니면 아까 비롤 같은 경우가 이제 많이 있거나 이제 인터뷰 중심 다큐를 얘기하는 겁니다. 네. 저는 원래 또 이런 LGBT에 관심이 되게 많아요. 예, 이런 소재에 되게 관심이 많고 뭐 광화문에서 이제 1년에 한 번씩도 그 LGBT 어떤 페스티벌도 하고 하잖아요. 거기 참석도 많이 했었어요, 저는. 네. 저는 이분들의 인권을 되게 뭐 되게 소중하게 생각을 합니다. 그래서 여기서도 이제 이분의 어떤 사진이나 이런 부분들이 나오잖아요. 이런 부분도 이제 제가 그때 말씀드렸다시피 인터뷰 마치고 꼭 받아야 돼요. 예, 이 특히 인터뷰 관련돼서 얘기했던 사진이나 영상 있으면 무조건 받아야 되고 뭐 바로 받으면 좋겠지만 어찌됐든 받는 게 좋아요. 그래서 비롤 아까 얘기했던 그런 부분으로도 사용할 수 있고 그것이 이제 아까 컷의 흐름이라든지 스토리의 진행을 좀 더 다이나믹하고 템포 빠르게 가는 부분도 있지만 그것보다 어떻게 보면 더 중요한 건 또 이 다큐잖아요. 그러니까 어떤 진실적인 부분에서 사람들에게 어떤 믿음을 줄 수 있으려면 또 어떤 자료가 있는 게 좋죠. 그게 뭐 사진이든 영상이든 어떤 인물에 관한 거든 어떤 사건에 관한 거든 뭐 있으면 정말 좋죠. 필요하죠. 그래서 뭐 LGBT에 대해 제가 관심이 많다랬는데 그래서 이번에도 제 또 최근 작품 중에 하나가 극영화인데 그것도 또 약간 LGBT를 다룬 극영화입니다. 네. 그러니까 저도 이게 이제 거의 10년 전에 찍은 거라 모르겠어요. 저도 이제 보면 아, 좀 더 잘할 수 있었는데라는 부분도 지금 충분히 많이 보입니다. 네. 이분이 또 뭐 감옥에 갔던 얘기를 하잖아요. 저도 몰랐어요. 근데 이 트랜스젠더들이 태국에 엄청 많이 보이잖아요, 실은. 그래서 되게 자유롭다고만 생각을 했는데 알고 보니까 또 100% 그런 게 아니었었죠. 성전환 수술을 해도 아이디는 주민등록증은 계속 남자인 거죠. 그러니까 몰랐어요. 저도 몰랐고 참 그런 부분이 또 쉽지 않구나. 네. 생각했던 거랑 또 달라서 참 그거에 또 다큐멘터리에 또 어떻게 보면 또 좋은 부분 아니겠습니까? 네. 좀 더 찾아가고 감독으로서도 느끼고 또 뭐 그런 부분들이 좋죠. 저는 그래서 여기 보면 이제 이 책을 제가 촬영한 거거든요. 이분의 사무실에서 이제 인터뷰를 했는데 거기에 막 책들이 있더라고 그래서 그 책 좀 보고 제가 이거 좀 찍어도 되냐 해서 이제 촬영을 했죠. 그래서 인터뷰를 가서 인물들을 촬영 인터뷰를 하고 그 다음에 되게 중요한 것이 그 뭐 사무실이든 어디든 거기에 모습도 당연히 담아야 되죠. 그리고 뭐 좀 이렇게 좀 여기서 컴퓨터 하는 척이라도 좀 해달라고 해서 좀 찍고 뭐 걷는 거로도 찍을 수 있고 이게 비롤에 다 필요한 것들이잖아요. 그리고 또 하나는 거기 뭐가 있는지 그러니까 이런 책이 있을 수 있잖아요. 이분이 지금 그 모델 활동을 했을 때 어떤 그 모습들이 있는 거잖아요. 그래서 그런 주의를 관심 있게 인터뷰 끝났다고 해서 바로 짐 싸서 가는 게 아니라 거기에 있는 것들을 좀 많이 둘러보고 촬영할 수 있는 거 촬영을 하는 게 좋죠. 그리고 또 뭐 저녁이라도 먹자, 뭐 점심이라도 먹자 하는 것도 아주 좋은 방법이에요. 그러면 또 뭔가 또 담을 수 있잖아요. 그리고 실은 이런 분들도 이렇게 좀 앉아서 인터뷰를 좀 많이 했지만 실은 제가 더 좋아하는 인터뷰는 어떤 식당에 가서 그냥 자유롭게 밥 먹으면서 뭐 얘기를 한다든지 저는 그런 게 더 좋긴 해요. 실은 되게 자연스럽게 인터뷰를 할 수 있는 것들을 좋아하고 뭐 그렇게 하다 보면 또 제 목소리가 들어갈 수도 있죠. 뭐 나레이션이 아니어도 실은 제 목소리도 최대한 안 내려고 하는데 그러니까 이제 그런 부분은 또 너무 또 신경 써서 하면 안 되죠. 그러니까 또 그런 예를 들어서 이제 밥 먹으러 갔을 때 뭐 이럴 때는 그냥 또 자유롭게 하는 게 맞죠. 네.
그래서 아무튼 그런 인터뷰 내 목소리를 담을 거냐 안 담을 거냐라는 부분도 실은 신중하게 생각을 하고 촬영에 임해야 되는 건 맞는데 이제 그런 부분들도 제가 나중에 인터뷰를 어떻게 해야 되는지에 대해서 중점적으로 얘기할 때 말씀을 드리도록 하겠습니다. 그리고 이 마지막에 이 우리 주인공이 다시 그 윤락업을 하는 어떤 공간으로 들어가는 부분이잖아요. 그래서 이 부분을 마지막으로 사용을 하고 싶었죠. 제 편집에 있어서 뭐 지금 참 안타깝잖아요. 어찌됐든 뭐 자기 아버지와 조카 아버지를 일단 부양을 하고 있고 어쩔 수 없이 이제 뭐 어떻게 보면 어쩔 수 없이 뭐 다시 이제 업소로 들어가는 어떤 부분으로 마감을 하고 싶었습니다. 예. 그래서 이제 이 친구의 어떤 미래를 생각하게 되잖아요. 윤락업소에 다시 이제 들어가고 이 친구의 미래는 과연 어떻게 될 것인가 라는 어떤 의문점도 우리가 느낄 수 있는 거잖아요. 네. 근데 그 전에 어찌됐든 저는 이 친구의 인간적인 모습을 담고 싶었습니다. 실제로 인간적이고 사람 너무 좋고 네. 그래서 뭐 인터뷰 방식이라든지 촬영 편집에 대한 어떤 부분이라든지 기획적인 부분이라든지 뭐 이런 모든 부분들은 이제 좀 더 저희 학기가 진행되면서 좀 더 자세히 얘기를 하는 걸로 하겠습니다. 네. 그러면 여러분들도 코로나 정말 조심하시고요. 저는 여기 지금 서울에 와 있습니다. 서울에 지금 와 있고요. 이제 개강하면 대구로 돌아갈 예정입니다. 네, 빨리 얼굴 보고 얘기할 수 있기를 바라고 있습니다. 네, 자 그러면 제가 다음 영상 때 다큐멘터리 기획에 대해서 좀 더 얘기를 하는 걸로 하겠습니다. 자 그러면 안녕.